So we out here. J6! So over here and over here and do your hat. I vanquished the demon. Hello. Hi. 저기. 오랜만이에요. And the joke. Curl. 오케이. 안녕하세요. 우리 포인트 드린 거였다가? 스티커? 네, 잘못했어요. 크게 생겼네요. 듣고 있나요 내 마음은 어때요? 오늘 네? 보다 형이 싫어하는데 되게 귀여워요. 귀여운 형 같아. 보듬어주고 싶은? 왜요? 저는 사실 몰랐는데 저희 같이 해주신다 해가지고 몇 개 영상 봤거든요. 이렇게 영상을 보다가 연예인 보는 느낌. Really? Yeah. When you're not really fun. 섹시 바니. Sexy buddy? 섹시 바니. 발음이 됐어. 애기가 되게 얌전해. 그 잘 웃어. 이렇게. 귀여워 엄마한테 봤어? 일어나 진짜 아 너무 예뻐. 야라 많이 힘들단 거 내가 만들었지. 세계와 신속히. 톤이 지금 생각이 없어요. 톤이 생각이 없습니다. 이 스피치가 않아요. 저는 안 대단하시네요. 다시 한번 좀 찍고. 자, 다시 한번 어떤 분들 계시는지 다시 한번 좀. LP에서부터 너무 좋은 형이었었어요. 항상 내 엉덩이를 만졌지만. 탱탱해요, 여러분. 애플 힙. 역시 비투비는 거침없어. 여러분. 吃的鸡排最快吃完的人就可以获得我们特别吃的鸡排最快吃完的人就可以获得我们特别 진짜 이상하다. 거참 얘기하고 있다 이렇게 그냥 고개 돌리고 마주쳤는데 진이 갑자기 날 보더니 잉크를 탁 하는 거야. 아직 대한민국에서 가장 아름다운 사과로 굉장히 유명한 거창 이만해. 버릇이야. 눈 마주치면 윙크. 이거 진짜 괜찮다. 여기서 나 얼굴 빨개지면 진짜 큰일 나요.
다음 친구 나와주세요. What is besame? Kiss me. 오늘 찬이가 아니고 오늘 크리스예요. 크리스 from Australia. Good eye. 너무너무 예뻐 밤이 너무 예뻐 첫눈에 반했어 꼭 기분 보이 너무나 뜨거워 만질 수가 없어 사랑에 빠졌어 후끈한 걸 Yeah, Super Junior, shiny way 또 피의 말에 느낌으로 불러주는 노래 Only for the party, to the you know it's a party Guys, tonight, don't dream about it. Don't dream about it, okay? What? What do you mean? Don't think about it. Your finger was like. Your finger was like. Don't dream about it. If you're over 20, dream about it all day. 일단 소개만 여러분입니다. This is your chance. Come on. Come on. Come on, Yuria. Come on, Joy. Joy, come on. 피자 샀어요. Come on. 피자 샀어. Come on, Joy. 피자. 그러면 몇 개 국어해? 3개. 뭐랑 뭐랑? 3개 국어. 사지 사. 어머. 응. 뭐다? 너무 실살 아니에요. 왜요? 방송에서 그 이미지 몰라요? 몰라요. 그대로예요. 바람 중에. 그러면 엠버. 만약에 오빠가 예를 들어 그런 관계 다 끊고 엠버만을 바라본다. 그런 마음이 있는 거예요? 화생방 다시 갈게요. 이미지 원래 좋았어요. 근데 엠버 때문에 지금 망해진 왜냐면 것 같아요. 사람들 오빠 쓰레기 있는 거 알아야 돼. 오빠 쓰레기 있는 거 알아야 돼. 팬분들이 이제 멀리서 사진을 찍으시면 저는 카메라 렌즈를 딱 봐서 항상 이렇게 딱 찾아서 보는 것 같아요. 그러면 카메라 아이 컨택 그걸로 한번 시작해볼까요? 음악 주세요 1번 5번 3번 3번 이거 뭘 까져? 알고 있어. 그럴 줄 알았어. 이럴 줄 알았어. 이럴 줄 알았어. 내가 진짜 정말 이럴 줄. 야, 박미래. 가볍다, 가벼워. 남성 아이돌 그룹 업텐션의 서줄 씨입니다. 남성 아이돌 그룹 업텐션의 서줄 씨입니다. 남자라고? 남자라고요? 남자? 신인 남성 아이돌 그룹 업텐션의 남자 맞는 거예요? 남자입니다. 확실한 남자고요. 네, 맞습니다. 데뷔한 지
Hey, sexy lady. Get in the car. 아유, 왜 그래요? 빨리 가! 씨! 빨리 가! 드라이브 한번 들어볼래요? 싫어. 아, 그러면 그냥 내려요. 알아요. Black Beatles in the city, be back immediately to confiscate the monies. Fresh girl, wow. My $1 friend. 벌 아니에요. 저 등에 있어. 와, 이거 진짜. 아, 이거 오지 마. 아무튼 안 떨어졌어. 안 떨어졌어.